13, 12, 15, 16, 17, 18, 9, 10, 11, 12, 13 ఇది PDF. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ, ప్రణామాలు మాతాజీ. హరే కృష్ణ. हरे कृष्णा माता जी, धन्यवाद प्रणाम। హరే కృష్ణ, ప్రణామాలు. ప్రణామం. హరే కృష్ణ హరే మాతాజీ. కృష్ణ. హరే కృష్ణ. ఈరోజు మనము 13th చాప్టర్ చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయంలో నిన్నటితో మనకి భక్తి యుగం కంప్లీట్ అయిపోయింది, అంటే 2వ షట్కం అయిపోయింది. నిన్నటి అధ్యాయంలో భగవంతుడు ఏం చెప్పారు? నిన్నటి ఆఖరి శ్లోకాలు, ఏతు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధాధాన మత్పరమ భక్తాస్తే అతీవ మే ప్రియాః. అక్షయమైన ఈ భక్తియుక్త సేవా మార్గమును అనుసరించుతూ శ్రద్ధతో నన్నే పరమ గమ్యంగా చేసుకుని పూర్తిగా నిమగ్నులై ఉండువారు నాకు అత్యంత ప్రియులు. ఎవరైతే అక్షయం అన్నమాట. ఈ భక్తి మార్గం ఏంటంటే అక్షయం, క్షయం లేనటువంటిది, అంటే నాశనం లేనటువంటిది, ఎప్పటికీ ఉండే మార్గం. ఈ జన్మలో అది ఉపయోగపడుతుంది, వచ్చే పై జన్మలకు కూడా ఉపయోగపడుతుంది. అలాంటి మార్గాన్ని అనుసరించడం ద్వారా ఎవరైతే అనుసరిస్తారో ఈ భక్తి సేవా మార్గాన్ని, దాన్ని ఆ మార్గాన్ని మామూలుగా ఎట్లా పడితే అట్లా అది అనుసరించడం కాదు, శ్రద్ధతో, దృఢ విశ్వాసం, శ్రద్ధ ముఖ్యం అన్నమాట. శ్రద్ధతో నన్నే పరమగమ్యంగా, ఆ భగవంతుడు తప్పించి ఇంక వేరే ఇంకేం లేదు, భగవంతుడి ఆనందం తప్పించి ఇంకేం లేదు అనే దీంట్లో ఎవరైతే పూర్తిగా నిమగ్నులై ఉంటారో వాళ్ళు నాకెంతో ప్రియమైన వాళ్ళు అని చెప్పని నిన్నటి అధ్యాయంలో చెప్పారు మనకి. ఇప్పుడు ఈ అధ్యాయంలో మనము 13వ అధ్యాయం క్షేత్రజ్ఞ విభాగ యోగం అన్నమాట. ఇది మనం చెప్పుకుందాం. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత అధ్యాయం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం
శ్రీ రాధాకృష్ణపాదాన్ సహగణలలితా శ్రీ విశాఖాన్వితాంశ్చ हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण ఈ అధ్యాయంలో మనము ఏ శ్లోకాసు ఎప్పుడెప్పుడు వస్తాయి అన్నది చెప్పుకుందాం. మొట్ట తర్వాత అధ్యాయంలోకి ఎంటర్ అవుదాం. ఇదేంటంటే జ్ఞానం యొక్క అంశాలు అనే విషయాన్ని గురించి మనము 8 నుంచి ఫస్ట్ తెలివైన ప్రశ్నలు వేస్తారు భగవంతుడిని. అర్జునుడు 6 ప్రశ్నలు వేస్తారు. 6 + 1 7 ప్రశ్నలు. 7 ప్రశ్నలు వేస్తారు. ఆ 7 ప్రశ్నలకి సమాధానాలు చెప్తారు భగవంతుడు. తర్వాత జ్ఞానం యొక్క అంశాలు 8 నుంచి 12వ శ్లోకం వరకు. తర్వాత ఆత్మ పరమాత్మ గురించి చెప్పుకుంటాం 13 నుంచి 19 శ్లోకాల వరకు. జ్ఞానోదయం ఏ విధంగా అవుతుంది అనే దాని ఎన్లైటెండ్ అనే దాని గురించి చెప్పుకుంటాం అన్నమాట 20 నుంచి 35వ శ్లోకం వరకు. ఓం శ్రీ పరమాత్మనే నమః. అర్జున ఉవాచ ప్రకృతిం పురుషం జీవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు అడుగుతున్నారనమాట, ఓ కృష్ణ, ప్రకృతి మరియు పురుషుడు ఆనందించేవాడు గురించి, క్షేత్రము మరియు క్షేత్రం తెలిసిన వారి గురించి, మరియు జ్ఞానము మరియు జ్ఞాన విషయాన్ని గురించి నేను తెలుసుకోవాలనుకుంటున్నాను చెప్పు అని చెప్పని అడిగారనమాట. అంటే ప్రకృతి అంటే ఏంటి, పురుషుడు అంటే ఎవరు, క్షేత్రం అంటే ఏంటి, క్షేత్రజ్ఞుడు అంటే ఎవరు, జ్ఞానం అంటే ఏంటి, జ్ఞేయం అంటే ఏంటి అనే విషయాల్ని అడుగుతున్నారు. శ్రీ భగవాన్ వాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేతి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః. కృష్ణ భగవానుడు చెప్తున్నారు, కుంతి కుమారుడా, ఈ దేహాన్నే క్షేత్రం అని అంటారు, మరియు ఈ దేహాన్ని తెలిసిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు. ఈ దేహమే క్షేత్రం. ఈ దేహం గురించి ఎవరికైతే తెలుస్తుందో వాళ్ళని క్షేత్రజ్ఞుడు అంటారు అని చెప్పని చెప్పారు. ఇక్కడ ప్రకృతి అంటే ఏంటి, భౌతిక ప్రకృతి అన్నమాట.
మన చుట్టూ కనిపించే ప్రతిదీ కూడా ప్రకృతిలోకే వస్తుంది. పురుషుడు అంటే పరమాత్మ, భోక్త, పరమాత్మ. జ్ఞానం అంటే క్షేత్రజ్ఞుని అవగాహన చేసుకోవటం జ్ఞానం. క్షేత్రజ్ఞుని గురించి తెలుసుకోవటమే జ్ఞానం. తర్వాత జ్ఞేయం అంటే తెలుసుకున్న దాన్ని మనం అనుభవపూర్వకంగా దాన్ని అప్లై చేయటం జ్ఞేయం అన్నమాట. క్షేత్రం అంటే దేహం, క్షేత్రజ్ఞుడు ఎవరంటే పరమాత్మ. అంటే క్షేత్రం అంటే దేహం అంటే ఏంటంటే, ఇప్పుడు క్షేత్రం అని పొలాన్ని కూడా క్షేత్రం అంటారు కదా. ఆ పొలాన్ని క్షేత్రం అంటారు. పొలం గురించి ఎవరికి తెలుస్తుంది? రైతు. ఆ రైతు ఏ విత్తనం ఎప్పుడు వేయాలి, ఎప్పుడు వర్షం పడుతుంది, ఎప్పుడు నీరు పెట్టాలి, ఎప్పుడు ఎరువు వేయాలి, ఇది ఎన్ని రోజులకు పంటకు వస్తుంది, వేసిన ఇవన్నీ కూడా రైతుకు తెలుస్తాయి. పంట దిగుబడి ఏ విధంగా ఉంటుంది, దాంట్లో కలుపు ఏ విధంగా తీయాలి, ఇవన్నీ కూడా తెలుస్తాయి రైతుకి. అంటే పూర్వము తెలుస్తుంది, తర్వాత తెలుస్తుంది. పూర్వం ఏంటి? ఆ విత్తనం ఎట్లా ఉంది, ఏ విత్తనం వేయాలి, ఈ భూమి ఎలాంటిది, ఇవన్నీ కూడా పూర్వం. ప్రస్తుతం ఏంటంటే ఏ విత్తనం వేసాం, దానికి ఏ విధంగా తడులు పెట్టాలి, నీళ్ళు ఏ విధంగా పెట్టాలి, ఏ విధంగా కలుపు తీయాలి, ఎన్ని రోజులకి వస్తుంది పంట అన్నది ప్రస్తుతం. తర్వాతది భూత భవిష్యత్ వర్తమాన కాలం తర్వాత జరిగే విషయం కూడా రైతుకు తెలుస్తుంది. అంటే తను చేసిన శ్రమకి తగ్గ ఫలితం ఏ విధంగా వస్తుంది అన్నది కూడా ఎక్స్పెక్ట్ చేస్తాడు రైతు, చెప్పగలడు. అలాగే ఇక్కడ భగవంతుడు కూడా మన పూర్వజన్మ గురించి తెలుసు, ఇప్పుడు ఎట్లా ఉన్నామో తెలుసు, మన నెక్స్ట్ వచ్చే జన్మ గురించి కూడా భగవంతుడికి తెలుసు. భూత భవిష్యత్ వర్తమాన కాలాలన్నీ కూడా భగవంతుడు ఎరిగి ఉంటారు ఆయన. అందుకే ఆయన క్షేత్రజ్ఞుడు అన్నమాట. మనం చేసిన శ్రమని బట్టి, మనం చేసిన విత్తనాన్ని బట్టి మనకు పంట వస్తుంది కదా. అదేవిధంగా మనము చేసిన భక్తిని బట్టి, మనం భగవంతుడిని కొలిచిన దాన్ని బట్టి, భగవంతుడి సేవ చేసిన దాన్ని బట్టి మనకి కూడా ఆ భగవంతుడి అనుగ్రహం అనేది లభిస్తుంది. ఇక్కడ ఏంటంటే మనకి చిన్న విషయాన్ని చెప్పుకుందాం మనం. ఇప్పుడు విరజా నది ప్రవహిస్తూ ఉంటుంది. ఆ విరజా నదికి అవతల పైవైపంతా కూడా ఆధ్యాత్మిక లోకాలు మొత్తం. ఆ ఆధ్యాత్మిక లోకాలన్నింటిలో కూడా నారాయణుడు ఉంటాడు. ప్రతి లోకంలో కూడా నారాయణుడు ఉంటాడు. వైకుంఠ లోకాలు అన్నమాట అవి. కోట్లాది లోకాలు ఉన్నాయి విరజా నదికి ఒక పక్కన పైన. అవన్నింటిలో కూడా నారాయణుడు ఉంటారు. తర్వాత ముక్త జీవులు ఉంటారు, ముక్తులైనటువంటి వాళ్ళ జీవులు ఉంటారు. వాళ్ళు నారాయణుడికి సేవ చేస్తూ ఉంటారు. తర్వాత ఈ పక్కనంతా కూడా కింది వైపు అంతా కూడా భౌతిక లోకాలు, మొత్తం భౌతిక జగత్తంతా కూడా ఉంటుంది కింద వైపు విరజా నదికి. అక్కడ భౌతిక జగత్తులో పురుష అవతారాలు ఉంటారు. పురుష అవతారాలు అంటే కారణోదక సాయి విష్ణు, గర్భోదక సాయి విష్ణు, క్షీరోదక సాయి విష్ణు, ఈ ముగ్గురు పురుష అవతారాలు. ఈ పురుష అవతారాలు ఏంటి? కారణోదక సాయి విష్ణువు చాలా పవర్ఫుల్. ఆయన కారణోదక సాయి విష్ణు ఆయన ఏంటంటే, కారణోదక సాయి విష్ణువు తన గర్భంలో ఆయన శరీరంలో ఉంటాయి బ్రహ్మాండాలు ఉంటాయి.
బ్రహ్మాండాలు ఉంటాయి, ప్రకృతి ఉంటుంది. ఇవన్నీ కూడా ఫస్ట్ ఆయన శరీరం నుంచి వచ్చేటువంటి ఆ స్వేద జలంతో కారణ సముద్రం ఏర్పడుతుంది. ఆ కారణ సముద్రంలో ఆయన కారణ సముద్రం ఏర్పడిన తర్వాత ప్రకృతి మాత కూడా ప్రకటింపబడుతుంది. ప్రకటింపబడ్డ తర్వాత ఆ కారణోదకసాయ విష్ణువు ఏం చేస్తారంటే దృష్టిపాతం చేస్తారు. ఆ దృష్టిపాతం చేసినప్పుడు ఆ ప్రకృతి మాతలోకి ఈ 23 ఎలిమెంట్స్ ఏంటంటే పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, పంచ ఇంద్రియ గ్రాహ్యాలు, తర్వాత పంచ అంటే మొత్తం 20 అన్నమాట. పంచ జ్ఞానేంద్రియాలు అంటే ముక్కు, నోరు, కళ్ళు, చర్మము, శబ్దం. శబ్దానికి ఏంటంటే ముక్కు, నోరు, కళ్ళు, చర్మము, చెవులు. అట్లాగే కర్మేంద్రియాలు ఏంటంటే కాళ్ళు, చేతులు, గొంతుక, తర్వాత మర్మావయవాలు. ఇవి కర్మేంద్రియాలు, పంచకర్మేంద్రియాలు. తర్వాత పంచ ఇంద్రియ గ్రాహ్యాలు. ఇంద్రియ గ్రాహ్యాలు ఏంటంటే మన ముక్కుకేమో వాసనకేంటి భూమి. తర్వాత నోరుకేమో జలం అంటే ఏంటి టేస్ట్, రుచి. తర్వాత కళ్ళకేమో అగ్ని అంటే చూడంగానే తెలుస్తుంది మనకి అగ్ని ఉంది అని. ఆ కలరు అదంతా ఆ వేడిని తగులుతూ ఉంటుంది. కలర్ మెయిన్గా కలరు చూడంగానే కలర్ తెలుస్తుంది కాబట్టి అగ్ని. తర్వాత వాయువు అంటే ఏంటంటే చర్మానికి ఆ గాలి కొడుతున్నదా లేదా అన్నది టచ్ చేసి వెళ్తూ ఉంటుంది గాలి మనకి. అబ్బా ఉక్కబోస్తున్నది, చాలా ఎండగా ఉంది, చలి పుడుతున్నది, చాలా వేడిగా ఉంది, వేడి తగులుతూ ఉంటుంది, చలి పుడుతున్నది, చలికాలం, చల్లగా తగులుతూ ఉంటుంది. ఈ విధమైనటువంటి స్పర్శకు లోనవుతూ ఉంటుంది అన్నమాట చర్మం. తర్వాత శబ్దం అంటే ఏంటంటే మనకి చెవి, ఇంద్రియగ్రాహం చెవి. అది వినటం, వినికిడి శక్తి అనమాట దానిది. పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, పంచ ఇంద్రియ గ్రాహ్యాలు, పంచ ఇంద్రియ విషయాలు, మొత్తం 20 అయిపోయినాయి. ఈ 20 కాకుండా మనసు, బుద్ధి, అహంకారం, ఈ 3 కూడా కలిపి మనకి మొత్తం 23 ఎలిమెంట్స్తో ఒక బ్రహ్మాండం. ఆ బ్రహ్మాండము ప్రకృతి మాతలోకి ప్రవేశిస్తుందన్నమాట. 3 గుణాలతో సహితంగా ఉంటుంది అది. ఆ బ్రహ్మాండంలో నుంచి ఆ బ్రహ్మాండాన్ని అది ఎట్లా కారణోదకసాయ విష్ణువు ఉచ్ఛ్వాస నిశ్వాసం ద్వారా ఏర్పడుతుందన్నమాట. ఆ బ్రహ్మాండాన్ని ఏం చేస్తారు, ఇక్కడ కారణోదకసాయ నుంచి గర్భోదకసాయ విష్ణువు వస్తారు. ఈ కారణ జలం మీద పడుకుంటారనమాట ఆయన. ఆ గర్భోదకసాయ కారణ జలం మీద పడుకుని అనంతసేనుడు ఆయన గర్భంలో నుంచి ఒక తామర తూడు వస్తుంది. ఆ తామర తూడులో నుంచి పుష్పం వస్తుంది, కమలం వస్తుంది. ఆ తామర తూడులో 14 భువనాలు కూడా 14 లోకాలు ఉంటాయి మొత్తం ఆ తామర తూడులు. అవి ఎక్కడుంటాయి? విరాట్ స్వరూపం వస్తుందన్నమాట ఆ ప్రకృతి మాత నుంచి. ఆ విరాట్ స్వరూపం ఏంటి? ఈ తామర తూడులోకి వస్తుంది. ఆ విరాట్ స్వరూపం లోపల మొత్తం కూడా ఈ 14 లోకాలు కూడా ఉంటాయి. ఆ 14 లోకాలు జీవులు కూడా ఉంటారు. ఆ జీవులందరినీ ఈ అండం ఉంటుంది కదా, అండోత్పత్తి జరుగుతుంది. ఆ అండాలన్నీ కూడా ఆ విరాట్ స్వరూపం లోపల ఉంటాయి. ఆ అండాలన్నింటినీ ఒక్కొక్క అండాన్ని తీసుకుని బ్రహ్మగారు వస్తారు పుష్పంలో. ఆయన తపస్సు చేస్తారు, 1000 సంవత్సరాలు తపస్సు చేసినప్పుడు ఆ భగవంతుడు చెప్తారనమాట, నువ్వు సృష్టి చెయ్యి అని చెప్తారు. ఆ సృష్టి కార్యాన్ని నిర్వహిస్తారు. ఎలా?
ఈ విరాట్ స్వరూపంలో ఉన్నటువంటి ఆ జీవాత్మలన్నింటినీ కూడా తీసుకుని ఒక్కొక్క దానికి దాని కర్మని యాడ్ చేసి దానికి తగ్గటువంటి దేహాన్ని సృష్టించి ఆ దేహంలో ప్రవేశపెడతారనమాట బ్రహ్మగారు. ఆ విధంగా సృష్టి జరుగుతుంది, సృష్టి కార్యం ఆ విధంగా జరుగుతుంది. అంటే మొట్టమొదట పురుష అవతారం ఎవరంటే కారణార్ణవ సాయి. ఆ కారణార్ణవ సాయి కారణోదక సాయిన కారణార్ణవ సాయి అయినా ఒకటే. శరీరంలో అనాది నుంచి జీవాత్మలు ఉంటాయి, ఎప్పటి నుంచో ఉన్నాయి. ఆ కారణోదక సాయి విష్ణు శరీరంలో జీవాత్మలు అంటే అవి మళ్ళీ ప్రకటింపబడుతూ ఉంటాయి, మళ్ళీ ఆయన లోపలికి ప్రవేశిస్తూ ఉంటాయి, జన్మలు తీసుకుంటూ ఉంటాయి, మళ్ళీ లోపలికి వెళ్ళిపోతూ ఉంటాయి. అవి ఎప్పటి నుంచో ఉన్నాయి అవి. కృష్ణ భగవానుడు పురుషావతారం, చిన్మయ దేహం అనమాట ఆయనది. కారణోదక సాయిది చిన్మయ దేహం. కృష్ణ భగవానుడి పురుషావతారం ఇది కారణ సాయి. తర్వాత ఒక చిన్న ముక్కను తీసుకొని చాలాసార్లు ముక్కలు చేస్తే చాలా చిన్న చిన్న స్వల్ప ప్రమాణంలో ఉంటుంది జీవాత్మ, అంత చిన్నదన్నమాట. ఒక ముక్కను తీసుకుంటాం, గట్టి ముక్కని చిన్నది చేస్తాం, ఇంకా చిన్నది చేస్తాం, మధ్యకి కట్ చేసాం, లాస్ట్కి కట్ కూడా చేయలేనంత స్థితిలోకి వెళ్ళిపోతుంది ఆ ముక్క. అంత సూక్ష్మంగా ఉంటుందన్నమాట ఆత్మ, జీవాత్మ. అంత అసలు మనం పట్టుకోలేము. నీళ్లు తడపలేవు, అగ్ని కాల్చలేదు, నీళ్ళేమో తడపలేవు, దాన్ని పట్టుకోలేము మనం. అంత ఇదిగా చిన్మయంగా ఉంటుందన్నమాట అది జీవాత్మ కూడా. తర్వాత అంతులేని చిన్నది జీవాత్మ, అంతులేనంత పెద్దవాడు భగవానుడు. జీవాత్మ అవిద్యలో ఆవృతమై ఉంటుంది. జీవాత్మ అవిద్యతో ఆవృతమైనందువల్ల అనాది నుండి జీవాత్మకి కర్మ కూడా ఆవృతమై ఉంటుంది. ఆ కర్మ కూడా ఆవృతమైనందువల్ల అది అవిద్యతో ఆవృతమై ఉంటుంది అన్నమాట. తనని తాను తెలుసుకోలేదు, తనేంటి అన్నది తెలియదు, భగవంతుడి సేవ చేయాలి అనే విషయం కూడా తెలియదు. చేస్తూ ఉంటే చాలా ఆనందపడుతుంది, ఎందుకంటే ఆ భగవంతుడి సేవే కావాలి ఆత్మకి. చిన్న కణం అన్నమాట అది, దానికి అవిద్య కర్మ ఆవృతమైతాయి. సచ్చిదానందమయం, సచ్చితానందం అవి జీవాత్మ. అవిద్య ఆవృతమైనందువల్ల తనని తాను మర్చిపోతుంది జీవాత్మ. తనేంటి భగవంతుడి సేవ, ఆ భగవంతుడి సేవ చేయాలి అనే విషయాన్ని మర్చిపోతుంది. దేహంలో ప్రవేశించగానే ఈ దేహం నాది, ఈ దేహంతో చేసే పనులన్నీ నావి, ఎంజాయ్ చేయడానికి అలవాటు పడిపోతుంది అనమాట. అది స్వాభావికంగా తనని తాను తెలుసుకోగల సామర్థ్యం ఉంది, కానీ ఈ మన కళ్ళు ఉన్నాయనుకోండి, కళ్ళు మనకి దృష్టి ఉంది, చూడగలుగుతున్నాం. అదే మనము చీకటిగా ఉంది, చీకటి గదిలోకి వెళ్ళాం, లైట్ వెలుతురు లేదు. వెలుతురు లేనప్పుడు మనం చూడగలమా? ఈ కళ్ళతో చూడలేం కదా, కనిపించదు, ఏమీ కనిపించదు మనకి చీకట్లో. అలాగే చీకటి ఆవృతమైందనమాట, అవిద్య ఆవృతమైంది జీవాత్మని. అందువల్ల తనను తాను తెలుసుకోలేదు. మనం ఏం చేయాలో కూడా తెలియదు. ఆ చీకట్లో ఏమీ కనిపించదు మనకి. అంత మాత్రాన కళ్ళకి చూపు లేనట్లు కాదు కదా, చూపు ఉంది, చూసే శక్తి ఉంది, కానీ చూడలేకపోతున్నాం. ఎందుకు? చీకటి మూలంగా చూడలేకపోతున్నాం మనము. అంత మాత్రాన ఆ దృశ్యశక్తి పోయినట్లుగా అనుకోకూడదు అన్నమాట. జడ పదార్థం కాదు జీవాత్మ. అదేంటంటే ఈ బద్ధ జీవులతో పాటుగా ప్రకృతి కూడా కారణార్ణవ స్థాయిలో ఉంది.
ఇదంతా చెప్పాను కదా. భగవంతుడు, జీవులు అనాది ఎప్పటి నుంచో ఉన్నారు. భగవంతుడు ఎప్పటి నుంచో ఉన్నాడు. ఆత్మలు కూడా ఎప్పటి నుంచో ఉన్నాయి. ప్రకృతిలోకి కాలశక్తి ప్రసరించబడింది, గుణాలు ఏర్పడ్డాయి. ఆ గుణాలు ఏంటంటే సత్వగుణము, రజోగుణము, తమో గుణం. ఈ 3 గుణాలు కూడా మనకి శరీరం ఏర్పడ్డప్పుడు ఆ శరీరంలోకి ఈ గుణాల ప్రభావం కూడా వస్తుందన్నమాట. కారణాన్ని సాయి నుండి 3 గుణాలతో కూడిన ప్రకృతి బయటపడుతుంది. ఫస్ట్ కారణాన్ని సాయి నుంచి ప్రకృతి బయటపడ్డప్పుడు ఆ 3 గుణాలు కూడా ప్రకృతితో పాటుగా ఉంటాయి అన్నమాట. ఆ ప్రకృతి పైన కారణాన్ని సాయి తన దృష్టిని సారించినప్పుడు భగవంతుడి దృష్టిపాతం అది. దృష్టిపాతంతో ప్రకృతిలోని కాలశక్తి ప్రసరింపజేయబడుతుంది. ఆ కాలశక్తి ప్రసరింపజేయబడినప్పుడు జీవులన్నీ కూడా దాంట్లోకి ఆ గుణాలతో పాటుగా ఏర్పడి అవి గర్భోదక సాయి విష్ణువు గర్భంలోకి ప్రవేశిస్తాయి అన్నమాట. ఆ గర్భోదక సాయి విష్ణువు పడుకోగానే ఆయన గర్భంలోకి వెళ్తాయి. ఆ బ్రహ్మాండంలో ఉన్న జీవులు, జీవాత్మల శరీరాలవన్నీ కూడా బ్రహ్మగారు ఏర్పాటు చేస్తారు. ఈ గుణాలతో కూడినటువంటి ఆ చేతనము గర్భోదక సాయి శరీరంలోకి ఏర్పడుతుందన్నమాట. అప్పుడు ఈ విషయాలన్నీ కూడా మనకి ఎట్లా, ఇవన్నీ చెప్తున్నారు, ఇవన్నీ నాకు నమ్మబుద్ధి కావట్లేదే, ఏంటిది అని చెప్పంటే ఇదంతా కూడా మనకి శాస్త్రం చెప్తున్నది. శాస్త్రం అంటే ఏంటి? చక్రవర్తి ప్రమాణం భాగవతంలో ఉంది. మొత్తం అంతా కూడా మనకి 5-6 అధ్యాయాల్లో జీవాత్మ స్థితి గురించి బ్రహ్మదేవుడు నారదుడికి చెప్పారు. అదంతా కూడా ఉంది 5-6 అధ్యాయాల్లో. మనం చర్చించుకునేవన్నీ కూడా భాగవతంలో ఉన్నాయి. ఇప్పుడు మనం చెప్పుకునేవన్నీ కూడా సర్వశ్రేష్ఠ ప్రమాణం, మనం అనుసరించాల్సిన సర్వశ్రేష్ఠ ప్రమాణం, చక్రవర్తి ప్రమాణం ఏది అంటే భాగవతం. రూల్స్ అండ్ రెగ్యులేషన్స్, మనం భగవంతుడిని ఎట్లా కొలవాలి మొత్తం కూడా అంతా కూడా భాగవతంలో ఉంది. భగవంతుడు అంటే ఏంటి, ఆత్మ అంటే ఏంటి, ఎట్లా సృష్టి కార్యం జరుగుతుంది, అంతా కూడా ఉందన్నమాట మనకి భాగవతంలో. ఇప్పుడు మనకి మన ప్రైమ్ మినిస్టర్ ఏ విధంగా అయితే అన్నీ ఏర్పాట్లు చేసి అన్ని పనులు కింద స్థాయి నుంచి ఏ విధంగా జరుగుతున్నాయో అదే విధంగా భగవంతుడు కూడా ఆ ఏర్పాట్లన్నీ కూడా చేశారు భగవంతుడు. అట్లా 14 లోకాల గురించి, విరాట్ పురుషుల గురించి, పురుషావతారాల గురించి, వీటన్నింటి గురించి కూడా మనకి భాగవతంలో ఉంది. జీవాత్మకి స్థూల సూక్ష్మ దేహాలను ఇస్తుంది. సూక్ష్మదేహం అంటే ఏంటంటే మనసు, బుద్ధి, అహంకారం సూక్ష్మదేహం. స్థూల దేహం అంటే మన దేహం, స్థూల దేహం, శరీరం అన్నమాట. అట్లా 100 సంవత్సరాల ఆయు ప్రమాణంతో ఆ శరీరాలన్నీ కూడా అవి ఏర్పడతాయి. ఎప్పుడైతే జీవాత్మకు జ్ఞానుల సాంగత్యం లభిస్తుందో అప్పుడు ఈ బద్ధ జీవితంలో నుంచి బయటపడేందుకు అవకాశం దొరుకుతుంది. ఆ జ్ఞానుల సాంగత్యం దొరికినప్పుడు. బద్ధజీవుడు అంటే ఏంటి? పుడుతూ ఉంటాడు, చచ్చిపోతూ ఉంటాడు, పుడుతూ ఉంటాడు, చచ్చిపోతూ ఉంటాడు, జనన మరణాలు తీసుకుంటూ ఉంటాడు అన్నమాట. జైంట్ వీల్ ఎక్కుతుంటాడు, దిగుతుంటాడు. అది లేకుండా ఈ సాధువుల సాంగత్యం మూలంగా మనకి భగవంతుడు అంటే ఏంటి, భగవంతుడిని ఏ విధంగా కొలవాలి, భగవంతుడిని ఏ విధంగా పూజ చేయాలి, ఏ విధంగా మనం ఆయన ఆనందాన్ని మన ఆనందంగా చేసుకోవాలి అనేదంతా కూడా సాధువుల సంగమంలో మనకి బోధించబడుతుందన్నమాట. ఒక గురువు గారు ఫస్ట్ మనము గురు ఆశ్రయం తీసుకోవాలి. ఆ గురువు ఆశ్రయం ద్వారా గురువు గారు చెప్పిన దాన్ని అనుసరించడం ద్వారా మనకి
పూర్తిగా మనలో ఉన్నటువంటి అవిద్య అంతా కూడా తొలగిపోతుందన్నమాట మనం సాధన చేస్తే. అది సాధువుల కృపతో నీవు దేహం కాదు ఆత్మ అని చెప్పినని తెలుసు. నేను దేహం, ఈ దేహం గురించి నేను, నాది, నా పిల్లలు, నా భర్త, నా భార్య, నా చుట్టాలు, నా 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 అంటూ ఉంటాం. నా అంటే మై మే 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 మై మై మే అంటుంటాం. ఏమంటుంది అట్లా? మేక అంటుంది, మే మే అంటుంది కదా. అది అని అని మే మే అని అరిచి అరిచి ఏం చేస్తుంది? అట్లా అరుచుకుంటూనే కషాయవాడి దగ్గరికి వెళ్ళి కట్ అయిపోతుంది, మళ్ళీ జన్మ తీసుకుంటూ ఉంటుంది. అట్లా నేను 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 అని చెప్పినాను ఎప్పుడైతే అనుకున్నామో, మనం కూడా ఈ బద్ధ జీవితంలోనే మళ్ళీ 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 జన్మలు తీసుకుంటూ ఉండాలన్నమాట. గర్భనరకం, ఈ గర్భనరకంలోకి వెళ్ళిపోతూ ఉండాలి. గర్భంలోకి వెళ్ళిపోయి మళ్ళీ నరకం అనమాట అది. ఆ జీవుడు లోపల ఎంత కష్టపడతాడంటే అది కూడా మనకి భాగవతంలో చెప్పారు. భాగవతంలో ఉంది అది కూడా మొత్తం. అట్లా మన బుద్ధి తెలివితేటలు ప్రామాణికంగాను తక్కువ కన్నా అంటే తర్కం కన్నా పరమైంది. మన తెలివితేటలు నేను చాలా తెలివిగలవాడిని అని చెప్పినని వాదిస్తూ ఉంటాం. దానికి పరమైందనమాట భగవంతుడి ఇది ఆధ్యాత్మిక శక్తి. ఆ బుద్ధి కన్నా పరమైన ఆత్మ, ఆత్మ కన్నా పరమైంది భగవంతుడు. ఆ భగవంతుడి గురించి తెలుసుకోవాలంటే మనకి దాని ద్వారా ప్రమాణం భాగవతం ప్రమాణంగా తెలుసుకోవాలి. 13 నుంచి 18 అధ్యాయాల జ్ఞానంతో కూడిన భక్తి యోగము. ఈ జ్ఞాన మిశ్రమమైనటువంటి భక్తి యోగం గురించి మనము ఇప్పుడు 13వ అధ్యాయం నుంచి 18వ అధ్యాయం వరకు చెప్పుకుంటాం. ఇప్పుడు మనం ప్రకృతి, పురుషుడు, జ్ఞానము, జ్ఞేయము, క్షేత్రము, క్షేత్రజ్ఞుడు, ఈ 6 విషయాల గురించి అర్జునుడు అడిగారు. భగవంతుడు సమాధానం చెప్పేశారు. ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే పరమాత్మ, క్షేత్రం అంటే గనక ఈ దేహము, దేహాన్ని తెలిసినవాడు క్షేత్రజ్ఞుడు. ఇప్పుడు మనకి తలకాయ నొప్పి వస్తుంది, మనం చెప్తే కానీ తెలియదు పక్కవాడికి, మనకు కష్టంగా ఉంది, ఏదో మానసికమైన బాధో శారీరక బాధో ఏదైనా సరే మనం చెప్తేనే తెలుస్తుంది, లేకపోతే ఎవరికి తెలియదు కదా. భగవంతుడికి తెలుస్తుంది, మన గురించి అంతా కూడా తెలుస్తుంది, మన హిస్టరీ మొత్తం తెలుస్తుంది ఆయనకి. అదే భగవంతుడు. జ్ఞానం అంటే ఆత్మజ్ఞానం. ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, దాని గురించి చెప్పేదే జ్ఞానం. జ్ఞేయం అంటే అనుభవపూర్వకంగా తెలుసుకునేదే జ్ఞేయం. ఓకే, హరే కృష్ణ. ఇదంతా చెప్పేశాను నేను. ఫోర్ శ్లోకాస్ అయిపోయినాయి. ఓకే, ఊరికే చదువుతాను. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత, క్షేత్రజ్ఞయో జ్ఞానం యజ్ఞాతం యజ్ఞానం. చలికి అసలు చదవలేకపోతున్నా. సెకండ్. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత, క్షేత్రజ్ఞయో జ్ఞానం యతజ్ఞానం పదమతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను క్షేత్రజ్ఞుడనని నీవు తెలుసుకొనవలను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకున్నట్టు ఏ జ్ఞానం అని అంటారు. ఇది నా అభిప్రాయం అని చెప్పినని చెప్తున్నారు. తక్షేత్రం యచ్చయా దృక్చ
యద్వికారే యతశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇక్కడ చూడండి, క్షేత్రము అది ఏర్పాటు చేయబడి విధానము, అందులోని మార్పులు, అది ఎక్కడ ఉన్నది, ఉత్పత్తి అవుతున్నది, క్షేత్రం తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటి అనే విషయాలను వర్ణన వినుము. ఇక్కడ చూడండి, ఒక పక్షి ఉన్నది, చెట్టు మీద పక్షి ఉన్నది. ఈ పక్షి లోపల పరమాత్మ ఉన్నారు, ఆత్మ ఉంది. అంటే పక్షి మన శరీరం అనుకుంటే, ఈ శరీరంలో ఆత్మ పరమాత్మ ఇద్దరు ఉన్నారు. ఆత్మ ఏం చేస్తుంది? ఆరగిస్తూ ఉంటుంది ఫలాల్ని. ఆ కర్మలన్నీ కూడా నావే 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 అని చెప్పినని వాటిలో వచ్చే సుఖ దుఃఖాలన్నింటినీ కూడా అది అనుభవిస్తూ ఉంటుంది. అప్పుడు ఈ పరమాత్మ సాక్షిభూతుడిగా చూస్తూ ఉంటారనమాట. ఆత్మ ఆ శరీరం యొక్క కార్యక్రమాలన్నీ కూడా ఆయన ఆత్మని చూస్తూ ఉంటారు సాక్షిభూతుడుగా. ఈయన అంటే మన శరీరంలో ఉన్నటువంటి పరమాత్మ, ఆత్మ రెండు కూడా ఉంటాయి. వాటి మూలంగానే మన చేతనం, మనలో ఉన్నటువంటి చేతనం అన్నది ఆ పరమాత్మనందువల్ల, ఆత్మనందువల్ల జరుగుతున్నది. ఎప్పుడైతే వాళ్ళిద్దరు వెళ్ళిపోతారో బయటికి, ఇది డెడ్ బాడీ అయిపోతుంది ఈ శరీరం. ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధైః పృథక్ బ్రహ్మసూత్రపदैश्चैव హేతుమద్భిర్వినిశ్చితైః. జాగ్రత్తగా వినండి. ఇది ఈ అధ్యాయం కొంచెం ఫిలాసఫీ. క్షేత్రము, క్షేత్రజ్ఞుని గురించి ఆ జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడింది. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రాలలో ఈ సహేతుకంగా మరియు హేతుబద్ధంగా వివరింపబడింది. ఇది మనకి బ్రహ్మపుచ్చం అంటారు. బ్రహ్మపుచ్చం అంటే ఇక్కడ ప్రభుపాదులు వారు రాశారు. 5వ శ్లోకంలో బ్రహ్మపుచ్చం గురించి రాశారు. జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ. అంటే ఇప్పుడు అన్నమయ ఫస్ట్ది, అన్నమయ, ప్రాణమయ, తర్వాత జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ. మొత్తం 5 అన్నమాట. ఈ 5ంటిని కూడా బ్రహ్మపుచ్చం అంటారు. బ్రహ్మపుచ్చం అంటే బ్రహ్మ ప్రతిష్ట, బ్రహ్మపుచ్చం ప్రతిష్ట. అంటే ఇది ప్రాణమయ మందు దివ్య పరమాత్మ సత్యాన్ని ఆహారంలో గుర్తించిన తర్వాత మానవుడు దాన్ని జీవ చిహ్నాలలో లేక జీవరూపంలో గుర్తించును. ఆ ప్రాణమయ స్టేజ్లో ఆహారాన్ని గుర్తిస్తాంట. గుర్తించిన తర్వాత దాన్ని స్వీకరించిన తర్వాత ఆ జీవుడు ఏర్పడతాడు. జీవ చిహ్నంలో జీవరూపంలో గుర్తించును. జ్ఞానమయమందు అనుభూతి జీవ చిహ్నాలను దాటి ఆలోచనను, భావనను, అంగీకారము అన్నంత వరకు వ్యాపించును. తర్వాత విజ్ఞానమయ అంటే బ్రహ్మానుభూతి ఉంటుంది దాంట్లో. తర్వాత జీవుని యొక్క మనస్సును, జీవ చిహ్నములను జీవుని కంటేను కూడా భిన్నములుగా ఉండును. తరువాతది దివ్యము అయిన స్థితి ఆనందమయ, సర్వానందమయం అన్నమాట, ప్రకృతి అనుభూతి. ఆ విధంగా బ్రహ్మానుభూతికి బ్రహ్మపుచ్చమనబడు 5 దృశ్య దశలు ఉన్నాయి. అన్నమయ, ప్రాణమయ, జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ. ఈ 5 దశల్ని కూడా పొందుతుంది. కర్మక్షేత్రంలో కూడి ఉన్నాయి అన్నమాట ఈ 5 దశలు కూడా. అంటే కర్మక్షేత్రం అంటే ఇప్పుడు మన శరీరం. ఆనందమయోభ్యాసాత్ అంటే ఈ శరీరంలో మనము పుట్టంగానే చిన్న పిల్లవాడుగా ఉంటాం. పిల్లవాడుగా ఉన్నప్పుడు మనం ఏం చేస్తాం? ఏది చూసినా కూడా నోట్లో పెట్టుకుంటాం, తినాలి ఆహారం. అదసలు అన్నమయ స్టేజి.
మొత్తం అన్నీ కూడా నోట్లో పెట్టేసుకుంటూ ఉంటాం. ఆకలి ఆకలి ఆకలి, జీవుడు దాంట్లో ఉంటాం. అన్నమయ్య తర్వాత ప్రాణమయ్య. ప్రాణమయ్య అంటే ఏది మంచిది, ఏది తినాలి, నోరు తెరవరు వాళ్ళు. వాళ్ళకి ఇష్టమైంది తీసుకెళ్ళి నోట్లో పెడితేనే తింటారు పిల్లలు. ఆ స్టేజ్కి వచ్చేస్తారు. సెకండ్ స్టేజ్ ప్రాణమయ స్టేజ్. ప్రాణమయ స్టేజ్ అయిన తర్వాత అన్నమయ, ప్రాణమయ, జ్ఞానమయ. జ్ఞానమయ అనేటప్పటికీ వాళ్ళు ఒక వయసు వచ్చిన తర్వాత, ఒక 5 సంవత్సరాలు వచ్చిన తర్వాత వాళ్ళని విద్యాభ్యాసం చేస్తారు. విద్యాభ్యాసం చేసి ఒక గురువు దగ్గర అన్నీ నేర్పించడానికి గురుకులంలో చేర్పిస్తారు వాళ్ళని. అంటే ఆ జీవుడు అంటే ఏంటి, ఆత్మ అంటే ఏంటి, ఇవంతా కూడా పెద్దవాళ్ళు అయిన తర్వాత మనం తెలుసుకునే దాని గురించి చెప్తున్నా నేను. చిన్న పిల్లవాడు ఏంటంటే అక్షరం అంటే ఏంటి, అక్షరం ఏ విధంగా రాయాలి, అవన్నీ కూడా తెలుసుకుంటాడు. జ్ఞానమయ గురువు గారి ద్వారా చెప్పబడుతుంది. ఆ చెప్పబడిన దాన్ని అది అప్లై చేస్తాడు. ఏ విధంగా నేర్చుకోవాలి, ఏ విధంగా దిద్దాలి, సాధన ఏ విధంగా చేయాలి. సాధన చేయటం ద్వారా అతను దాంట్లో ఉన్నటువంటి ఆ అక్షరాలన్నీ కూడా సక్రమంగా రాయగలుగుతాడు అనమాట. అంటే ఏంటంటే ఒక చిన్న పిల్లవాడు పుట్టిన తర్వాత, వాడికి విద్యాభ్యాసం జరిగిన తర్వాత, ఆ విద్యాభ్యాసం అయ్యి జ్ఞానోదయం అయ్యి పూర్తిగా బాగా చదువుకుని బయటపడి ఉద్యోగానికి వచ్చేస్తాడు. ఉద్యోగానికి వచ్చేసిన తర్వాత జ్ఞానమయ, విజ్ఞానమయకు వచ్చిన తర్వాత ఉద్యోగంలో వచ్చేటువంటి ఆ ధనాన్ని, ఆ ఫలితాన్ని ఆనందించటం మొదలు పెడతాడు. అదే ఆనందమయ స్టేజ్. ఇదంతా మనం ఆధ్యాత్మికంగా తిప్పుకోవాలన్నమాట. దీన్నంతా ఇప్పుడు భౌతికమైనటువంటి ఇది చెప్పాను నేను, అదంతా ఆధ్యాత్మికంగా తిప్పుకోవాలి మనం. ఆ ఆనందంతో అది ఎట్లా దాన్ని ఖర్చు పెట్టాలి, ఒక ఇల్లు కట్టుకుందామా, ఒక ఇది చేద్దామా అనే దాంట్లో ఆనందమయ స్టేజ్కి వస్తారు. జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ. ఆ ధనాన్ని వాళ్ళు సక్రమమైన దీంట్లో ఖర్చు పెట్టుకుంటూ దాంట్లో ఎంజాయ్ చేయటం మొదలు పెడతారు. భౌతికంగా ఒక వివాహము, మళ్ళా దాంట్లో ఇల్లులు కట్టుకోవటాలు, ఆ డబ్బునంతా కూడా ఏ విధంగా సేవ్ చేసుకోవాలి, ఇదంతా కూడా ఆ విజ్ఞానమయ స్టేజ్లో వస్తుంది. అదేవిధంగా ఆధ్యాత్మికంగా కూడా మనము స్టేజెస్ 1 by 1 స్టేజెస్, అవి మనం ఆధ్యాత్మికంగా కూడా ఇచ్చేసుకోవాలి. అది బ్రహ్మపుచ్చం. వేద సూత్రాలలో, బ్రహ్మసూత్రాలలో ఇది సహేతుకం మరియు హేతుబద్ధంగా వివరించబడింది. ఈ బ్రహ్మపుచ్చం గురించి వివరించబడింది ఋషుల చేత. క్షేత్రం అంటే ఏంటి, క్షేత్రజ్ఞుడు అంటే ఏంటి, జ్ఞానం అంటే ఏంటి, ఇవంతా కూడా వేద గ్రంథాలు అంటే ఏది, వేదం అంటే అన్ని గ్రంథాల సారం భాగవతం. ఈ భాగవతంలో అంతా కూడా వివరింపబడింది. అర్జునుడు 6 ప్రశ్నలు, ఈ 6 ప్రశ్నలకు కూడా 6 సమాధానాలు కూడా మనము తెలుసుకున్నాం. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకంచ పంచచేంద్రియ గోచరాః. ఇచ్ఛా ద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనాధృతిః ఏతక్షేత్రం సమాసేన సవికారముదాహృతం. పంచమహాభూతాలు మిథ్యాహంకారం, బుద్ధి, అవ్యక్తం, దశ, పంచ జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు, దశ ఇంద్రియాలని ఇచ్చారు ఇక్కడ. అంటే పంచ జ్ఞానేంద్రియాలు నేను చెప్పాను కదా ఇంతకుముందే, పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, మనసు మరియు ఇంద్రియ గ్రాహ్యాలు అంటే బుద్ధి, అహంకారం.
కోరిక, ద్వేషం, ఆనందం, మొత్తం జీవిత లక్షణాలు మరియు నమ్మకాలు ఇవన్నీ కూడా సంగ్రహంగా క్షేత్రంగాను దాని అంత ప్రక్రియలు గాను భావించబడినాయి. అంటే ఈ 23 ఎలిమెంట్స్ గురించి చెప్తున్నారు ఇక్కడ. 23 ఎలిమెంట్స్ ఉంటాయి. అవన్నీ కూడా కలిపి మనకి ఈ శరీరం అన్నది ఏర్పడింది, ఈ క్షేత్రం అన్నది ఏర్పడింది. పంచమహాభూతాలు భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశం. ఇంద్రియగ్రాహ్యాలు వాసన, రుచి, దృష్టి, స్పర్శ, శబ్దం. పంచ ఇంద్రియగ్రాహ్యాలు. ఇది మీరు స్క్రీన్ షాట్ తీసుకోండి, రాసుకోగలిగితే రాసుకోండి. సూక్ష్మాంశాలు మనసు, బుద్ధి, అహంకారం. జ్ఞానేంద్రియాలు పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు. చెవులు, కళ్ళు, నాలుక, చర్మం, ముక్కు. పంచ కర్మేంద్రియాలు ఏంటి? కంఠము, చేతులు, కాళ్ళు, జననాంగాలు. మహత్తత్వం అంటే ప్రకృతి భౌతిక శక్తి యొక్క ఆదిమ స్వరూపం మహత్తత్వం. మొత్తం కలిపి 24. 23 ప్లస్ మహత్తత్వం 24 అన్నమాట. వీటితో మన శరీరం ఏర్పడింది. ఈ శరీరంతో మనం ఏం చేయాలి? జ్ఞానం యొక్క అంశాలు, ఈ జ్ఞానం తెచ్చుకోవాలి. ఆ జ్ఞానం ఏంటి? అమానిత్వం, అదంబిత్వం, అహింసా, క్షాంతిరార్జవం, ఆచార్యోపాసనం, శౌచ్యం, స్థైర్యం, ఆత్మవినిగ్రహ, ఇంద్రియార్థేషు వైరాగ్యం, అనహంకార ఏవ చ, జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషానుదర్శనం. ఆసక్తిరనభిష్వంగః పుత్రధారా గృహాదిషు, నిత్యం చ సమచిత్తత్వం ఇష్టనిష్టోపపత్తిషు, మయి చానన్యయోగేన భక్తిం అవ్యభిచారిణి, వివిక్తదేశ సేవిత్వం అరతిర్జన సంసది, అధ్యాత్మజ్ఞాన నిత్యత్వం తత్వజ్ఞానార్థదర్శనం. ఏతో జ్ఞానం ఇది ప్రోక్తం అజ్ఞానం యదతోన్యథా. ఇవన్నీ కూడా లక్షణాలు, ఇవన్నీ కూడా కలిసి ఉండాలి. వినమ్రత, గర్వరాహిత్యము, అహింస, సహనము. ఇక్కడ చూడండి, వినయం, వినయంగా ఉండటం, గర్వం లేకుండా ఉండటం, అహింస, హింస చేయకుండా ఉండటం, ఓర్పుగా ఉండటం. తర్వాత సరళంగా ఉండటం, మనస వాచ కర్మణ. సరళత అంటే ఏంటంటే ఎవరిని ఏమనకుండా మనసు ద్వారా కానీ, వాక్కు ద్వారా కానీ, కర్మల ద్వారా కానీ ఎవరిని హింసించకూడదు అనమాట. సరళంగా ఉండాలి. మనం మాట్లాడే భాష కానీ, మనం జీవించే విధానం కానీ, మన డ్రెస్ కానీ అన్నీ కూడా సరళతను పొంది ఉండాలి. సింప్లిసిటీ. మంచి ఆధ్యాత్మ గురువును ఆశ్రయించుట. పరిశుభ్రత, శుభ్రంగా ఉండాలి. శుచి. స్థిరత్వము, మనసు స్థిరంగా ఉండాలన్నమాట. ఆత్మ నిగ్రహం, ఆత్మని నిగ్రహించాలి. ఇంద్రియ భోగ వస్తువులను త్యజించుట. ఇంద్రియ భోగానికి సంబంధించిన వస్తువులు ఏమైనా ఉంటే వాటిని వదిలేసేయాలి. మిథ్యాహంకారం లేకపోవటం. ఇంద్రియ భోగ వస్తువులు అంటే ఆ ఇంద్రియాలకు సంబంధించి పంచ జ్ఞానేంద్రియాలు ఉన్నాయి కదా, వాటికి సంబంధించిన భోగాలకు సంబంధించిన వస్తువుల్ని వదిలేసేయాలి. మిథ్యాహంకారం లేకపోవటం. జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించటం. నిర్లిప్తత, పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి బంధం నుండి విముక్తి. సుఖదుఖ సందర్భాల్లో సమచిత్తము. నా ఎడ నిరంతరమైన విశుద్ధ భక్తి. ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవటం. జనసామాన్యం పట్ల విరక్తి. స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడం. మరియు పరతత్వపు తాత్విక శోధన. ఇవన్నీ కూడా జ్ఞానం అని. వీటికి ఆపోజిట్ అంతా కూడా అజ్ఞానం. వీటికి అన్యము. వీటికి అన్యంగా ఉన్నవన్నీ కూడా అజ్ఞానం అని ప్రకటిస్తున్నాను అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారనమాట.
నేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమస్సుతే అనాదిమత్పరం బ్రహ్మ సదుచ్యతి. దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వాన్ని చవి చూసావో అట్టి దానిని నేను వివరిస్తాను. ఆది లేనిది నాకు అధీనమైనది అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతముగా ఉంటుంది. ఆ బ్రహ్మం అనేది ఈ భౌతిక ప్రకృతికి అతీతం అన్నమాట. పరమైంది అని చెప్తున్నారు. బ్రహ్మం అంటే భగవంతుడు. ఇప్పుడు మనం జ్ఞానయోగం చేసాం, అష్టాంగ యోగం చేసినా, జ్ఞానయోగం చేసినా మనం బ్రహ్మ ప్రాప్తి కలుగుతుంది మనకి. అదే భక్తి యోగం చేస్తే భగవంతుడి ప్రాప్తి కలుగుతుంది. భగవంతుడి దగ్గరికి చేరుకోగలుగుతాం. భగవంతుడి సేవలో నియుక్తం కాగలుగుతాం అనమాట. అది నా అధీనంలోనే ఉంది. ఆ బ్రహ్మం అనేది, ఆ బ్రహ్మజ్యోతి అనేది అంతా కూడా నా శరీరం నుంచి వచ్చినటువంటి కాంతి అది అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు. పదమూడు బ్రహ్మ అను పదము జీవునికి ఉపయోగించినప్పుడు అతడు ఆనంద బ్రహ్మము కాక విజ్ఞాన బ్రహ్మమని అర్థం చేసుకొనవలేను. ఆదిదేవుడైన పరబ్రహ్మమే ఆనంద బ్రహ్మము. అది జీవుడికి గనక బ్రహ్మ పరం, ఇక్కడ గనక జీవుడికి మత్పరం బ్రహ్మ అన్నారు కదా. మత్పరం అంటే నాకు అధీనమైనది, నాకు అధీనమైన బ్రహ్మం అని చెప్పినని చెబుతున్నారు. అది జీవులకి బ్రహ్మం అని చెప్పినప్పటికీ కూడా అది భగవంతుడికి సంబంధించినటువంటి ఆనంద బ్రహ్మము. దాన్ని ఉపయోగించినప్పుడు జీవుడు ఆనంద బ్రహ్మము కాక విజ్ఞాన బ్రహ్మం అని అర్థం చేసుకోవాలి. అదేంటంటే భగవంతుడికి సంబంధించింది అది. ఆ పదం ఆదిదేవుడైన పరబ్రహ్మమే ఆనంద బ్రహ్మం. ఇది అనాదిమత్ పరం బ్రహ్మ. దీన్ని మనం జీవులకి ఆనంద బ్రహ్మ కింద మనము ఉపయోగించకూడదు. ఆనంద బ్రహ్మ అంటే ఆ పరమాత్మే మనకి. ఇక్కడ బ్రహ్మం అనేది ఏంటంటే మనకి పరబ్రహ్మమే ఆనంద బ్రహ్మం. జీవునికి ఉపయోగించినప్పుడు ఆనంద బ్రహ్మం కాక విజ్ఞాన బ్రహ్మం అని అర్థం చేసుకోవాలి మనం. సర్వతః పాణిపాదంత సర్వతో శిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వత్రా ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు మరియు చెవులు ఉన్నాయి. ఆ విధంగా పరమాత్మ జగత్తంతా ఆవరించున్నారు. వేల, కొన్ని లక్షలు, కోట్లు, మిలియన్స్ తలకాయలు లెక్క పెట్టలేవు. అన్ని తలలు ఉన్నాయి ఆయనకి, అన్ని చేతులు ఉన్నాయి, అన్ని శరీరాలు, అన్ని చేతులు, అన్ని తలలు, అన్ని కాళ్ళు. అంటే ఏంటంటే అంత జ్ఞానమయుడు అనమాట ఆయన. అంత సర్వం ఆయనదే. శక్తిమయుడు, అంత శక్తిమంతుడు ఆయన భగవంతుడు. మనం ఆహారం చేత్తోనే తింటాం, తీసుకుని ప్లేట్లోది. కానీ భగవంతుడు ఏ ఇంద్రియంతో అన్నా గ్రహించేస్తారు ఆయన మనం పెట్టిన ఆహారాన్ని. అంటే వాసన ముక్కు ద్వారా గ్రహిస్తారు, కళ్ళ ద్వారా చూడటం ద్వారా ఆహారం ప్రసాదం అయిపోతుంది. అట్లా ఏ ఇంద్రియంతో అయినా సరే ఆయన స్వీకరిస్తారు మనం పెట్టిన ఆహారాన్ని. అట్లా ఆయన ప్రతి ఇంద్రియం కూడా పరమాత్మ జగత్తంతా ఆవరించున్నదిట
ఆయన ఇంద్రియాలు మొత్తం కూడా జగత్తు మొత్తం కూడా ఉన్నాయి. అంటే పూర్తిగా జగత్తు మొత్తం కూడా ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్గోవింద సర్వకారణ కారణం. అన్ని కారణాలకు కూడా కారణం ఆయనే. మొత్తం అంతా కూడా వ్యాపించి ఉన్నారు. ఇప్పుడు సూర్యుడి యొక్క కిరణాలు వస్తూ ఉంటాయి. ఆ కిరణాలు 100 కుండలు పెట్టాం. అక్కడ పెట్టిన అన్ని కుండల్లో సమానంగా కిరణం ఇది పడుతుంది కదా. ప్రసరించినట్లు పరమాత్మ కూడా సర్వవ్యాపి, అన్ని వైపులా వ్యాపించున్నారు. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృత్యైవ నిర్గుణం గుణభోకృత్య. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలం. ఇంద్రియాలన్నింటికి కూడా మూలం పరమాత్మే. అయినప్పటికీ అతను ఇంద్రియరహితుడు. అన్నింటినీ సంరక్షించి పోషించేవాడైన అనాసక్తుడు. ఆయన అన్నింటినీ పోషిస్తారు. అయినప్పటికీ ఆయన అనాసక్తుడు అన్నమాట. ప్రకృతి యొక్క త్రిగుణాలకు అతీతుడు. మరియు అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు. ఆ త్రిగుణాలకు కూడా ప్రభు ఆయనే. అయినప్పటికీ కూడా త్రిగుణాతీతుడు ఆయన. ఆ గుణాల ప్రభావం భగవంతుడి మీద ఉండదు అని చెప్పినని చెప్తున్నారు ఇక్కడ. బహిరంతరస్య భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం జాంతికే చ తత్. పరమపురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉంటాడు. అతి సూక్ష్మంగా ఉన్నందున అతను చూడటానికి లేదా తెలుసుకోవటానికి భౌతిక ఇంద్రియాల శక్తికి మించినవాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలోనే ఉన్నాడు. పరమాత్మ భగవంతుడు చాలా దూరంలో ఉన్నట్లు అనిపిస్తారు, కానీ మన పక్కనే ఉన్నారు. మన హృదయంలోనే ఉన్నారు ఆయన పరమాత్మ రూపంలో. అన్ని చోట్ల ఉన్నారు. మన పక్కన ఉన్నారు, మన వెనక ఉన్నారు. పూర్తిగా సర్వవ్యాప అనమాట. ఇతో నృసింహ పరతో నృసింహ ఏతు యామితతో నృసింహ బహిర్నృసింహ హృదయే నృసింహ నృసింహమాదిం శరణం ప్రపది తవ చర రావట్లే సరిగ్గా. అద్భుత శృంగ దళిత హిరణ్యకశిపు తను భృంగ కేశవధృత నరహరి రూప జయ జగదీశ హరే జయ జగదీశ హరే జయ జగదీశ హరే. అట్లా ఆయన అన్ని చోట్ల లోపల ఉన్నారు, బయట ఉన్నారు. ఇందుగలడు అందులేడని అని చెప్పి ప్రహ్లాదుడు చెబుతారు కదా. ఆ స్తంభం లోపల నుంచి వచ్చారు ఆయన. ఎక్కడా లేడు అని లేదు. పరమాత్మ రూపంలో మన హృదయంలోనే కూర్చొని ఉన్నారు, ఆదేశిస్తూ ఉన్నారు, మనకి చూస్తూ సాక్షిభూతుడుగా చూస్తూ ఉన్నారనమాట. ఇది క్షేత్రం తదా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఆత్మ మరియు పరమాత్మలను ఎవరు తెలుసుకొనగలరు? ఈ విధంగా క్షేత్రము జ్ఞానము మరియు జ్ఞానం విషయమును
నేను సంగ్రహంగా తెలియజేశాను. నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావాన్ని పొందుతారు. భక్తులు మాత్రమే ఆ భగవంతుడి గురించి తెలుసుకోగలుగుతారు. ఆ క్షేత్రం అంటే ఏంటి? మన శరీరం. శరీరం గురించి ఆ జ్ఞానం మరియు జ్ఞేయం అన్నింటి గురించి కూడా ఎవరికి తెలుస్తుంది? భక్తులకు మాత్రమే తెలుస్తుంది. మామూలు వాళ్ళు తెలుసుకోలేరు అని చెప్పినని చెబుతున్నారు. ఆయన పరీక్షిత్ మహారాజు భక్తుడు, పరమ భక్తుడు ఆయన. కాబట్టి ఆయన అంటే ఏంటి అన్నది ఆయనకి తెలుసు, పరమాత్మ అంటే ఏంటి అన్నది తెలుసు ఆయనకి, భగవంతుడి గురించి అంతా తెలుసు. కాబట్టి ఆయన వెళ్ళిపోయారనమాట. వెళ్ళిపోయి ఆ గంగా తటంలో కూర్చున్నారు. నేను నా తల్లి గర్భంలో ఉన్నప్పుడే భగవంతుడు నన్ను రక్షించారు. ఇప్పుడు నాకు ఆ వారం రోజుల్లో తక్షకుడు గరుస్తాడు అని చెప్పి నన్ను పాము కాటుకు గురై చనిపోతాను అనేది కూడా ఆ భగవంతుడి నిర్ణయమే అనుకున్నారు ఆయన. భగవంతుడి నిర్ణయం, భగవంతుడి పాదాల దగ్గరికి నన్ను తీసుకుంటున్నారు. కాబట్టి నేను రెడీగా ఉన్నానని చెప్పారు. వెళ్ళిపోయి ఆ గంగా తటంలో కూర్చున్నారు అనమాట. అంటే ఒక భక్తుడికి మాత్రమే భగవంతుడి గురించి అంతా కూడా తెలుస్తుంది. సుఖదేవ గోస్వామి కూడా అంతే. ఆయన నా జ్ఞానం మొత్తం పోతుంది, నేను బయటకు వచ్చానంటే భౌతికమైనటువంటి దీంట్లో పడిపోతాను, రానంటారు ఆయన. ఆ కడుపులోనే తల్లి గర్భంలో కూర్చుంటారు సంవత్సరాల తరబడి. తల్లి గర్భంలో నుంచి రమ్మని చెప్పి తండ్రి పిలిచినా కూడా రారు. అప్పుడు కృష్ణ భగవానుడిని పిలుచుకొచ్చి చెప్పించిన తర్వాత నీ జ్ఞానానికి ఎటువంటి లోపం రాదు, రా బయటికి రా, నువ్వు జ్ఞానయోగివే, రా బయటికి రా అన్నప్పుడు ఆయన బయటకు వచ్చి వెళ్ళిపోతారు. వచ్చిన వెంటనే సంస్కారాలు ఏమీ చేయించుకోరు. గర్భంలోంచి బయటకు వచ్చారు కదా, కొన్ని సంస్కారాలు ఉంటాయి, ఏది చేయించుకోకుండా అట్లాగే వెళ్ళిపోతారు, నడుచుకుంటూ వెళ్ళిపోతారు అంతే. ప్రకృతిం పురుషం చైవ విధన్యాదిభావపి వికారాంశ గుణాంశ్చైవ విధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి జీవులు రెండు కూడా అనాది అయినవి, సనాతనమైనవి తెలుసుకోవాలి. అంటే ఎప్పటి నుంచో ఉన్నాయి ఇవి, ఎప్పటి నుంచో అనాది అనమాట. వాటి మార్పులు, భౌతిక గుణాలు కూడా భౌతిక ప్రకృతి నుండి పుట్టినవి. ఈ ప్రకృతిలో నుంచి వచ్చినటువంటివి. వాటి గుణాలన్నీ కూడా సత్వగుణము, రజోగుణము, తమోగుణము. ఈ మొత్తం 84 లక్షల జీవరాశులకి ఒక్కొక్క దానికి కొన్ని కొన్ని గుణాలు ఉంటాయి. ఆ గుణాల ప్రభావం మొత్తం కూడా ఆ భగవంతుడి నుంచి వచ్చినటువంటిదే అని చెప్పనని చెప్తున్నారు ఇక్కడ. కార్యకారణకర్తృత్వే హేతు ప్రకృతిరుచ్యతే, పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. భౌతిక కార్యాలన్నింటికీ ప్రకృతియే కారణం కాగా ప్రపంచమునందలి సుఖ దుఃఖాలను అనుభూతి చెందుటలో జీవాత్మే బాధ్యుడని చెప్పబడింది. జీవాత్మే బాధ్యుడు అంటే అన్నీ నేనే అంటారు కదా ఆయన, ఆ జీవాత్మ. అన్నీ నాదే, నేను, నా పిల్లలు, నా సుఖం, అట్లా బాధ్యత తీసుకుంటాడట జీవాత్మ అన్ని పనులకి కూడా. అంటే అవిద్య మూలంగా, ఆ అవిద్య ఆవరించినందువల్ల, ఇక్కడ చూడండి, అవిద్య ఆవరించినందువల్ల ఆ జీవాత్మ ఏంటి, జీవుల్లో ఉన్నటువంటి ఆత్మ తను మర్చిపోయి అన్నీ నేనే అనుకుని అన్నింటికీ బాధ్యత వహిస్తాడు. బాధ్యత వహించినప్పుడు మొత్తం కూడా మళ్ళీ 84 లక్షల జీవరాశుల్లో పడిపోతాడు. మళ్ళీ జన్మలు తీసుకుంటాడు అన్నమాట. 9 లక్షల స్పెసీస్ లివింగ్ ఇన్ ద వాటర్. ఇవన్నీ కూడా 84 లక్షలు చెప్పారు ఇక్కడ. 20 లక్షలేమో నాన్ మూవింగ్ లివింగ్ ఎంటైటీస్, ట్రీస్, ఇవన్నీ కూడా ప్లాంట్స్, ఇవన్నీ. 11 లక్షలేమో
ఇన్సెక్ట్స్, 10 లక్షలేమో బర్డ్స్, 30 lakhs 30 లక్షలేమో క్వాడ్రపెట్స్, 4 లక్షలేమో హ్యూమన్ స్పెసీస్. మొత్తం కూడా కలిపి 84 లక్షల జీవరాశులు. ఇవన్నీ కూడా మనం జన్మలు ఎత్తేసేసి మొత్తం వీటిల్లో ఉన్న అవస్థలన్నీ పడి తిన్నగా మనకి ఈ మానవ శరీరం అనేది లభించిందనమాట. మానవ శరీరంలో మనం ఏం చేయాలి? మనము భగవంతుడి సేవ చేయాలి, భగవంతుడి కైంకర్యం. ఎప్పుడు భగవంతుడి సేవలోనే మన మనస్సుని లగ్నం చేయాలి. పురుష ప్రకృతి స్థూహి భుంక్తే ప్రకృతి జాన్గుణాన్ కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణాలను అనుభవించుచు జీవిత పరమ మార్గాన్ని అనుసరించును. వాటి పట్ల మమకారాసక్తి ఏ జీవాత్మకు ఉన్నతము మరియు అధమ జన్మలకు కారణమగును. ఆ జీవాత్మ ఏంటంటే ఆ మమకారం అన్నమాట. నా కళ్ళు, నా ముక్కు, నా నాలిక, నేను దీనికి ఏదో ఒకటి చేసి పెట్టాలి, రుచి రుచిగా చేసి అందించాలి, అక్కడికి తీసుకెళ్ళాలి, ఇక్కడికి తీసుకెళ్ళాలి, నేను వెళ్తున్నాను, బయటికి వెళ్ళాలి, ఎంజాయ్ చేయాలి, ఇట్లా నేను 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 అనుకుంటూ ఉంటుంది అనమాట జీవాత్మ. అందుకని చెప్పినని జీవాత్మకి ఉన్నతమైంది ఏంటి అన్నది తెలుసుకోలేడు మమకార శక్తి మూలంగా. తెలుసుకోలేనందువల్ల అధమ జన్మలకు కూడా కారణమవుతున్నాడు. ఉన్నత జన్మలో ఉంటాడు, లేదంటే మంచి సాధువుల సాంగత్యం దొరికిందనుకోండి ఉన్నత జన్మ లభిస్తుంది, లేదంటే భగవంతుడి దగ్గరికి వెళ్ళిపోతారు, లేదు అంటే అధమ జన్మలు లభిస్తాయి అన్నమాట. ఉన్నత జన్మలు కాకపోతే అధమం చాలా పాపపు కృత్యాలు చేసేటువంటి జన్మలు అవి లభిస్తాయి. ఆ జన్మలకి కారణమవుతాడు తను చేసే పనుల మూలంగా. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విధి భరతవర్షభ. ఓ భరతవంశీయుడా, శ్రేష్ఠుడా, నీవు చూచు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలననే ఉన్నాయని తెలుసుకొనుము. మైక్రోస్కోప్ దగ్గర కూర్చొని పరీక్షలు చేస్తూ ఉంటారు. అన్నీ కూడా ఎప్పుడో మన తాతల నాడు గుర్తించినవన్నీ కూడా వీళ్ళు మైక్రోస్కోప్లో చూపించి ఇది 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 అని చెప్పనని వాళ్ళు చెప్తూ ఉంటారు శాస్త్రజ్ఞులు. అట్లా చెప్పడంతోనే వాళ్ళ జీవితం అంతా అయిపోతుందన్నమాట. మన ఈ మానవ జన్మ లక్ష్యం ఏంటి అన్నది తెలుసుకోకుండా ఉన్నప్పుడు మనకి మళ్ళీ అధమ జన్మలు అనేవి లభిస్తాయి. కాబట్టి మానవ జన్మ లక్ష్యం ఏంటి అనేది తెలుసుకోగలగాలి. సమం పశ్యన్ హి సర్వత్రా సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సర్వత్రా సమముగా ఉన్న పర్వతానికి ప్రతి ప్రాణిలో చూసేవారు తమ మనస్సు తమను తాము దిగజార్చుకోరు. వాళ్ళే మనశ్చేత దిగజార్చుకుంటూ ఉంటారు. లేకపోతే సర్వత్రా సమముగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనస్సు చేతమను తామే దిగజార్చుకోరు. ఈ విధంగా వారు పరమపదానికి చేరుకుంటారు. సర్వత్రా ఆ పరమాత్మనే దర్శింపజేసుకుంటారు. చండాలుల్లో, ఏనుగులో, ఆవులో, కుక్కలో, అన్ని చోట్ల ఆ భగవంతుడిని
దర్శింపజేసుకునే వాళ్ళకి మళ్ళీ జన్మ అనేది ఉండదు. వాళ్ళ ఆత్మని దిగదార్చుకోరు వాళ్ళు. ఆ విధంగా వారు పరమపదానికి చేరుకోగలుగుతారు. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షంచ ఏ విదుర్యాంతి తే పరం. దేహం, క్షేత్రము మరియు క్షేత్రజ్ఞుడికి గల భేదాన్ని జ్ఞానచక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమపదానికి చేరుకుంటారు. ముందు శ్లోకం కూడా అదే. ఆ పరమపదానికి ఎట్లా చేరుకుంటారు? ఆ క్షేత్రం అంటే ఏంటి, క్షేత్రజ్ఞుడు అంటే ఏంటి, వాళ్ళిద్దరికీ ఉన్నటువంటి తేడా ఏంటి, వాళ్ళిద్దరికీ ఉన్నటువంటి సాంగత్యం ఏంటి అనే దాని గురించి, భౌతిక ప్రకృతి గురించి, మోక్షం అంటే ఏంటి అనే దాని గురించి, ఎట్లా విముక్తి పొందాలి ప్రకృతి నుంచి మనం అనే దాని గురించి తెలుసుకున్న వాళ్ళు పరమపదాన్ని పొందుతారు అని చెప్పనని చెప్తున్నారు ఇక్కడ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ నేను మాతాజీ. చతుశ్లోకి చెప్తాను, మీకు పలకండి. అరుణ మాతాజీ. ఒక శ్లోకం మాతాజీ, చెప్తే హరే చాలు కృష్ణ. కదా. హరే కృష్ణ మాతాజీ, ప్రణామాలు. నేను సూర్యప్రకాష్. హరే కృష్ణ చెప్తారా మీరు? అది కాదు, అదే కొంచెం మనం చెప్దాం అనుకున్నాం కదా క్లాస్లో, ఆ, అందుకని ప్రణామ్ అరుణశ్రీకి ప్రభుజీ. మీకు హరే పంపించే కృష్ణ ప్రణామాలు. చెప్పండి. మీకు ప్రణా అది అరుణశ్రీకి నేను షేర్ చేశాను ఆ మెసేజెస్, భక్తి వాళ్ళ గ్రూప్లో పెట్టండి. అది ఏమన్నా ఇప్పుడు అరుణశ్రీ మాతాజీ మీరు అది స్క్రీన్ షేర్ ఒక్క నిమిషం చేయగలరా? ప్రభుజీ, ఆహా. నేను ఇది స్టాప్ చేస్తున్నాను, షేరింగ్ ఓ స్టాప్ చేశాను. సారీ. ఇప్పుడు ఒక్క నిమిషం.